އައްސަލާމު ޢަލައިކުމް. ލޮލުގެ ވާހަކާގެ އަދު ޓެރިޖިއަމާ ދޭތެރޭ ބުނާނީ. ޓެރިޖިއަމަކީ ކޯންޗެއްތެ؟ ވަރަށް ގިނަ މީހުންނަށް ފެނިފަ ހުންނާނެ އަހަރުމެންގެ ލޮލުގެ މި ހުދުކޮށް އޮންނަ ޕާޓުގެ މަސްކޮޅެއްހެން މީތި ހެދެމުން އާސް، ލޮލުގެ ކަޅި އެއީ ކޯރނިއާއަށް މީތި ހެދެމުން އާނާތީވެ. މިއަށް ކިޔާނީ ޓެރިޖިއަމް. ވީމާ ޓެރިޖިއަމް ކާކުމެންނަށްތެ ފެންނަނީ؟ ކްލައިމެޓްގެ އެއީ މާހައުލު މާ ހޫނު ތާކު ހުންނަ މީހުންނަމަ، އެއީ ޓްރޮޕިކަލް އޭރިއާސް ނުވަތަ އަލްޓްރާ ވައިލެޓް ރޭސް ގިނައި ޖެހޭ ތާކު ހުންނަނީ ނަމަ، ވައި ގަދަ ތާކު ހުންނަނީ ނަމަ، ނުވަތަ މި ދުން، ވައި، އަވި މާ ބޮޑު ތާކު ހުންނަ މީހުންނަށް މީތި ގިނައި ވާނީ. މީތި ގިނައި ފެންނަމުން އާނާނީ މި ދަނޑުބިން ކުރާ މީހުން، ނުވަތަ މަސްވެރިން، އެއީ މާ ހޫނު ތާކު ހުންނަ މީހުން، ދެން ސަރފަސް، އެއީ ރާޅާ އަޅަންދާ މީހުން، އެހެން ވެގެންވެ މިއަށް ސަރފަސް އައިވަސް ކިޔާފަ ވަނީ. ޓެރިޖިއަމް ވާ މީހުންނަށް ކޮން އަލާމަތެއްތެ ވަނީ؟ އެއީ ބައެއް އޭރެންނަށް ލޯ ވިދެނީއޭ ހީވާނެ، ބައެއް ފަހަރު އެތިކޮޅެއް އޮބޯތޭ ހީވާނެ. މާ ބޮޑު ކޮށް މި ޓެރިޖިއަމް ހެދެމުން އާނަނީ ނަމަ، އޭރެންނަށް ލޮލަށް ފުސް އަރަން ވަސް ޗާންސް އެބަހަރި. މިއަށް އޮތް ބޭސް ކުރުމަކީ ކޯންޗެއްތެ؟ ލޫބްރިކޭޓިން ޑްރޮޕްސް އަޅާއިރު ކުޑަކޮށް ހެއްވާނެ. ދެން އެނެކެއްޗަކީ، މާ ބޮޑުކޮށް މި ޓެރިޖިއަމް މާ ބޮޑުކޮށް އޮންނަނީ ނަމަ އެމީހަކަށް މީތި ސަރޖަރީ ކޮށްގެން ވަސް ހަމަ ކުރަން ކެރޭނެ. ސަރޖަރީ ކުރާއިރު އޭތި އެ މަސްކޮށް ނަގާފަ އަހަރުމެންގެ ލޮލުން އެހެން ތާކުން ގްރާފްޓެއް ނަގާފަ އެތަނަށް ޓްރާންސްޕްލާންޓް ކުރާނީ. ދެން އެހެން ވީމަ ކޮންމެވެސް މީހަކަށް ޓެރިޖިއަމް އޮންނަނީ ނަމަ އެމީހެއް ލޮލުގެ ޑޮކްޓަރަކަށް ދައްކާ، އެމީހަކަށް ސަރޖަރީ ކުރަން ބޭނުންނަ ކަމެއް ނެތްޔާ މިއާ ދޭތެރޭ ވިސްނާލާފިއްޔޭ ރަނގަޅުވާނެ. ދެން ކޭވެތޭ މީތި ކުރިކޮޅަށް އެންމެވެސް ތަކުލީފެއް ނުވާނެ. މާ ބޮޑުކޮށް އޭތި އަރަމުން އާސް އަހަރުމެންގެ ލޮލުގެ ކަޅިއަށް އަރަނީ ނަމަ، އެމީހަކަށް ފެންނަ ފެނުނަށްވާ އުދަގޫވާނެ. އެހެން ވެގެންވެ މިއަށް ސަރޖަރީ ކުރަން ބޭނުންވާނެ. ދެން މި ޓެރިޖިއަމް ނުވަން ބޭނުންވެ ކޭކުރާނީތޭ؟ އެއީ މާ ހޫނު ތާކަށް ދަނީ ނަމަ، މި ގޯގަލްސް އަޅަން ކެރޭނެ. ދެން މާ ވައި ގަދަ ތާކު ހުންނަނީ ނަމަ، އޭތި ކުޑަކޮށް ޕްރޮޓެކްޓިވް ވާގޮތަށް ޑައިރެކްޓް މި ވައި ނުޖެހޭ ގޮތަށް ބަލަން ވާނެ. ދެން ހޫނު ތާކު ހުންނަނީ ނަމަ، މި ޑާކް ގޯގަލްސް، ސަން ގްލާސަސް އަޅައިގެން ދިޔައީ ރަނގަޅުވާނެ. ވީމާ ހީކުރަނީ ޓެރިޖިއަމާ ދޭތެރޭ ބުނި އެއްޗެތި ވިޔަވެއްޖެޔޭ. ޝުކުރިއްޔާ.